హాయ్ గైస్, వెల్కమ్ టు ది బెస్ట్. ఈరోజు మన ఛానల్లో టాప్ 10 బెస్ట్ ఎలక్ట్రిక్ కెటిల్స్ 2022లో ఏమేమి ఉన్నాయో చూద్దాం. ముందుగా మీరు ఒక మంచి ఎలక్ట్రికల్ కెటిల్ మీకు మీరుగా తీసుకోవాలి అంటే కంపల్సరీగా ఉండవలసిన ఫీచర్స్ అండ్ ఫ్యాక్టర్స్ అంటే తెలుసుకుందాం. గైస్, ఈ వీడియోని స్టార్ట్ చేసే ముందు మీ అందరికీ ఒక చిన్న రిక్వెస్ట్. మన ఛానల్ని జస్ట్ 1.4% మెంబర్స్ మాత్రమే సబ్స్క్రైబ్ చేశారు. మిగిలిన 98.6 మెంబర్స్ కేవలం జస్ట్ వీడియోస్ని చూసి వెళ్ళిపోతున్నారు. ఒకవేళ మీరు ఇంకా మన ఛానల్ని సబ్స్క్రైబ్ చేయకపోతే వెంటనే కింద రెడ్ కలర్లో ఉన్న సబ్స్క్రైబ్ బటన్ని ప్రెస్ చేసి అలానే పక్కనే వచ్చే బెల్ ఐకాన్లో ఆల్ అని ప్రెస్ చేయడం మాత్రం మర్చిపోకండి. సో ఇక లేట్ చేయకుండా వీడియోని స్టార్ట్ చేద్దాం. సో మనం కన్సిడర్ చేయాల్సిన ఫస్ట్ ఫ్యాక్టర్ వచ్చేసి కెపాసిటీ. మనం తీసుకునే ఎలక్ట్రికల్ కెటిల్ కనీసం 1.5 లీటర్ కెపాసిటీ ఉండేలా చూసుకోండి. అండ్ నెక్స్ట్ వన్ వచ్చేసి వాటేజ్. మనం సెలెక్ట్ చేసుకునే కెటిల్కి ఎంత ఎక్కువ వాటేజ్ ఉంటే అంత ఫాస్ట్గా వాటర్ అనేవి బాయిల్ అవుతున్నాయి. అండ్ నెక్స్ట్ వన్ వచ్చేసి కార్డ్లెస్ డిజైన్. కెటిల్కి ఈ కార్డ్లెస్ డిజైన్ ఉంటే వైర్ క్రింద బేస్లో ఉంటుంది. ఇక్కడ ఈ ప్లేస్లో మనకి ఈ వైర్ అనేది ఉంటుంది. మీరు ఈజీగా వాడుకొని మళ్ళీ వైర్ని బ్యాక్ చేసుకోవచ్చు. సో మీరు ఎక్కడికి వెళ్ళాలన్నా దీన్ని ఈజీగా క్యారీ చేసుకొని వెళ్ళొచ్చు. అండ్ నెక్స్ట్ ఫోర్త్ వన్ వచ్చేసి బిల్డ్ క్వాలిటీ. మనం తీసుకునే కెటిల్ మంచి బిల్డ్ క్వాలిటీ మెటీరియల్తో మేడప్ అయి ఉండేలా చూసుకోండి. అండ్ ఫిఫ్త్ వన్ వచ్చేసి వారంటీ. మనం ఎటువంటి గ్యాడ్జెట్ తీసుకుంటున్నా దానికి మినిమం 1 ఇయర్ వారంటీ ఉండేలా చూసుకోవాలి. సో గైస్, ఈ ఫ్యాక్టర్స్ మొత్తాన్ని బేస్ చేసుకొని మా టీం టాప్ 10 బెస్ట్ ఎలక్ట్రికల్ కెటిల్స్ 2022లో ఏమేమి ఉన్నాయో సెలెక్ట్ చేయడం జరిగింది. సో ఇప్పుడు ఆ లిస్టింగ్ని చూద్దాం. మన లిస్టింగ్లో 10th వన్ వచ్చేసి రసల్ హోబ్స్. ప్రోడక్ట్ లుక్ అయితే ఈ విధంగా ఉంటుంది. కాస్ట్ 1000 రూపీస్ అండ్ 2 ఇయర్స్ వారంటీని ప్రొవైడ్ చేస్తున్నారు. కెపాసిటీ 1.5 లీటర్స్ అండ్ 1500 వాట్స్తో వస్తుంది. ఇందులో అడిషనల్ ఫీచర్స్ చూసుకుంటే బాయిల్ డ్రై ప్రొటెక్షన్ అండ్ ఆటో కట్ ఆఫ్ మోడ్స్ని సపోర్ట్ చేస్తుంది. ఈ బాయిల్ డ్రై ప్రొటెక్షన్ అంటే మీరు వాటర్ని ఫిల్ చేయకుండా కెటిల్ని ఆన్ చేస్తే కెటిల్ డ్యామేజ్ అవుతుంది. కానీ ఈ బాయిల్ డ్రై ప్రొటెక్షన్ ఉండటం వలన ఒకవేళ మీరు ఆన్ చేసినా కానీ కెటిల్కి ఏమాత్రం ప్రాబ్లం రాదు. అండ్ మీకు అసలు కెటిల్ అనేది ఆన్ అవ్వకుండా ఉంటుంది. నెక్స్ట్ ఆటో కట్ ఆఫ్ ఫీచర్ అంటే మీరు వాటర్ బాయిల్ చేసే టైంలో అది అప్రాక్సిమేట్ బాయిలింగ్ టెంపరేచర్ రీచ్ అవ్వగానే వెంటనే ఆటోమేటిక్గా కెటిల్ అనేది ఆఫ్ అవుతుంది. సో మీకు ఎనర్జీ అంటే కరెంట్ సేవ్ అవుతుంది. అండ్ అలానే మీరు అక్కడే ఉండి బాయిల్ అయిందా లేదా అని గమనించాల్సిన అవసరం కూడా లేదు. ఈ ప్రోడక్ట్లో మీకు కార్డ్లెస్ డిజైన్తో వస్తుంది. అలానే ఇది 360 డిగ్రీస్ సివెల్ బేస్ని ప్రొవైడ్ చేస్తుంది. ఈ ప్రోడక్ట్ లింక్స్ అన్నీ కూడాను మీకు కింద డిస్క్రిప్షన్ బాక్స్లో మెన్షన్ చేయడం జరిగింది. మర్చిపోకుండా చెక్ చేయండి. గైస్, మీరు ఈ ప్రొడక్ట్స్ని పర్చేస్ చేసేటప్పుడు కిందన్న లింక్స్ ద్వారా వెళ్తే మన ఛానల్కి కొంచెం సపోర్ట్గా ఉంటుంది. అండ్ మన లిస్టింగ్లో ఇక 9th వన్ వచ్చేసి ప్రెస్టేజ్ PKGSS. భయ్యా, ప్రోడక్ట్ ఓవర్ లుక్ అయితే ఈ విధంగా ఉంటుంది. కాస్ట్ చూసుకుంటే 990 రూపీస్ అండ్ కెపాసిటీ 1.7 లీటర్స్, 1 ఇయర్ వారంటీ అండ్ 1500 వాట్స్తో ఈ ప్రోడక్ట్ అనేది ఇన్బిల్డ్ చేసి ఇస్తున్నారు. ఇందులో అడిషనల్ ఫీచర్స్ చూసుకుంటే ఈ కెటిల్ సింగిల్ టచ్ లిడ్ లాకింగ్ సిస్టమ్ని ప్రొవైడ్ చేశారు. అలానే ఇందులో 360 డిగ్రీస్ సివెల్ బేస్ ఉంటుంది. ఆటోమేటిక్ కట్ ఆఫ్ అండ్ పవర్ ఇండికేటర్ని కూడా ప్రొవైడ్ చేస్తున్నారు. అండ్ అలానే డ్రై బాయిలింగ్ ప్రొటెక్షన్ కూడా ఇందులో ఉంటుంది. ఈ కెటిల్ మీకు కార్డ్లెస్ డిజైన్తో వస్తుంది. ఇక మన లిస్టింగ్లో 8th వన్ వచ్చేసి అమెజాన్ బేసిక్స్. సో ప్రోడక్ట్ లుక్ అయితే ఇలా ఉంటుంది. కాస్ట్ 1100, కెపాసిటీ 1.7 లీటర్స్ అండ్ 2200 వాట్స్తో వస్తుంది. అంటే మీకు చాలా ఫాస్ట్గా వాటర్ అనేవి బాయిల్ అవుతాయి. అండ్ వారంటీ 1 ఇయర్ వారంటీని ప్రొవైడ్ చేస్తున్నారు. అండ్ అడిషనల్ ఫీచర్స్ చూసుకుంటే ఇందులో కూడా మనకి ఓవర్ హీట్ అండ్ డ్రై బాయిలింగ్ ప్రొటెక్షన్ని ప్రొవైడ్ చేస్తున్నారు. ఇందులో మీకు BIS సర్టిఫైడ్ ప్లగ్ని వైర్ని యూస్ చేస్తున్నారు. పవర్ ఇండికేటర్ ఉంటుంది. అండ్ అలానే ఈ ప్రోడక్ట్లో మనకి సింగిల్ టచ్ లిడ్ అండ్ కార్డ్లెస్ డిజైన్తో రావటం జరుగుతుంది. మన లిస్టింగ్లో 7th వన్ వచ్చేసి కెంట్ ఎలిగెంట్ ఎలక్ట్రికల్ కెటిల్.
ప్రొడక్ట్ లుక్ ఈ విధంగా స్టైలిష్గా ఉంటుంది. ఈ ప్రొడక్ట్ కాస్ట్ 10,050 రూపీస్. కెపాసిటీ 1.8 లీటర్స్ అండ్ 1 ఇయర్ వారంటీని ప్రొవైడ్ చేస్తున్నారు. ఈ ప్రొడక్ట్ మీకు 2000 వాట్స్తో ఇన్బిల్ట్ అవి వస్తుంది. సో వాటర్ మీకు చాలా ఫాస్ట్గా బాయిల్ అవుతాయి. అడిషనల్ ఫీచర్స్ చూసుకుంటే మీకు ఆటో కట్ ఆఫ్ అండ్ డ్రై బాయిల్ ప్రొటెక్షన్ని ఇన్బిల్ట్ చేశారు. ఈ ప్రొడక్ట్ మెటీరియల్ మీకు బోరోసిలికేట్ గ్లాస్ బాడీతో వస్తుంది. అలానే ఇందులో మనకి పవర్ ఎల్ఈడి ఇండికేటర్, లిడ్ రిలీజ్ బటన్ని ప్రొవైడ్ చేశారు. ఈ ప్రోడక్ట్ మీకు కార్డ్లెస్ డిజైన్తో రావటం జరుగుతుంది. అండ్ 6th వన్ వచ్చేసి బిజియాన్ అమేజ్ ప్లస్. ఈ ప్రోడక్ట్ అయితే ఈ విధంగా ఉంటుంది, చాలా సింపుల్గా ఉంటుంది. కాస్ట్ 700 రూపీస్. కెపాసిటీ 1.8 లీటర్ అండ్ 1 ఇయర్ వారంటీతో వస్తుంది. ఇందులో మనకి 1500 వాట్స్తో ఇన్బిల్ట్ అవి వస్తుంది. ఇందులో అడిషనల్ ఫీచర్స్ చూసుకున్నట్టయితే ఈ ప్రోడక్ట్ మీకు కార్డ్లెస్ డిజైన్తో వస్తుంది. అండ్ అలానే మీకు ఇండికేటర్ లైట్ని ఇన్బిల్ట్ చేశారు. ఈ ప్రోడక్ట్లో మనకి ఆటో కట్ ఆఫ్ ఫీచర్ని కూడా ప్రొవైడ్ చేశారు. సో గైస్, ఇంతవరకు మీరు మా వీడియోని చూస్తున్నారంటే మా వీడియో మీకు ఇన్ఫర్మేటివ్గాను అండ్ యూస్ఫుల్గా అనిపిస్తే వెంటనే కింద రెడ్ కలర్లో ఉన్న సబ్స్క్రైబ్ బటన్ని ప్రెస్ చేయండి. అలానే పక్కనే వచ్చే బెల్ ఐకాన్లో ఆల్ అని ప్రెస్ చేయడం మాత్రం మర్చిపోకండి. గైస్, కింద డిస్క్రిప్షన్ బాక్స్లో ఉన్న లింక్స్ ద్వారా మీరు కనుక పర్చేస్ చేస్తే మన ఛానల్కి కొంచెం హెల్ప్ఫుల్గా ఉంటుంది. అండ్ అలానే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీలో ఎవరికైనా ఎలక్ట్రికల్ కెటిల్ కావాలి అనుకుంటే ఈ వీడియోని షేర్ చేయండి. ఇక మన లిస్టింగ్లో 5th వన్ వచ్చేసి ప్రెస్టేజ్ ఎలక్ట్రికల్ కెటిల్ PKOSS మోడల్. ఈ ప్రోడక్ట్ కాస్ట్ 830 రూపీస్. కెపాసిటీ 1.5 లీటర్ అండ్ 1500 వాట్స్తో ఇన్బిల్ట్ అవి వస్తుంది. అండ్ అలానే 1 ఇయర్ వారంటీని ప్రొవైడ్ చేస్తున్నారు. ఈ ప్రోడక్ట్ స్పెసిఫికేషన్స్ ప్రెస్టేజ్ PKGSS 1.7 లీటర్స్ మోడల్ లానే ఉంటుంది. అంటే మన లిస్టింగ్లో ఉన్న 9th మోడల్ సేమ్ యాస్టీ స్పెసిఫికేషన్స్ అయితే అవే, బట్ ఇందులో డిఫరెంట్ వచ్చేసి జస్ట్ డిజైన్ అండ్ కెపాసిటీ మాత్రమే, మిగతాది మొత్తం సేమ్ టు సేమ్. సో మన లిస్టింగ్లో 4th వన్ వచ్చేసి హెలికాన్. ప్రొడక్ట్ లుక్ అయితే ఈ విధంగా ఉంటుంది. కాస్ట్ 700, కెపాసిటీ 2 లీటర్స్ అండ్ 1 ఇయర్ వారంటీని ప్రొవైడ్ చేస్తున్నారు. ఈ ప్రోడక్ట్ 1500 వాట్స్తో వస్తుంది. పవర్ ఇండికేటర్, లాకింగ్ లిడ్ అండ్ స్టెయిన్లెస్ స్టీల్ బాడీతో మేడప్ అయి వస్తుంది. ఈ ప్రోడక్ట్ కార్డ్లెస్ డిజైన్ ఇన్బిల్ట్ చేసి ఇస్తున్నారు. అండ్ అలానే వైర్ లెంత్ వచ్చేసి 1.2 మీటర్స్ వరకు వస్తుంది. ఇందులో కూడాను ఆటో కట్ ఆఫ్ అండ్ డ్రై బాయిలింగ్ ప్రొటెక్షన్ని ఇన్బిల్ట్ చేశారు. మన లిస్టింగ్లో 3rd వన్ వచ్చేసి బటర్ఫ్లై EKN ఎలక్ట్రికల్ కెటల్. ఓవరాల్గా ప్రోడక్ట్ ఈ విధంగా ఉంటుంది. కాస్ట్ 700, కెపాసిటీ 1.5 లీటర్ కెపాసిటీ అండ్ 1 ఇయర్ వారంటీతో వస్తుంది. 1500 వాట్స్తో ఇన్బిల్ట్ అయి వస్తుంది. ఈ ప్రోడక్ట్లో ఓవర్ హీట్ ప్రొటెక్షన్, డ్రై బాయిలింగ్ ప్రొటెక్షన్ అండ్ ఆటో షట్ డౌన్ ఫీచర్స్తో ఇన్బిల్ట్ చేశారు. ఈ ప్రోడక్ట్లో స్విచ్ కంట్రోలింగ్ లిడ్, కార్డ్లెస్ బేస్, లైట్ ఇండికేటర్, ఫుల్ టచ్ హ్యాండిల్తో రావటం జరుగుతుంది. అండ్ మన లిస్టింగ్లో నెక్స్ట్ 2nd వన్ వచ్చేసి లైఫ్ లాంగ్. ఈ ప్రోడక్ట్కి కాంబో ఆఫర్ ఉంది. ఈ లైఫ్ లాంగ్ కెటల్తో మీకు వాటర్ బాటిల్ ఫ్రీగా వస్తుంది. ఈ ప్రోడక్ట్ కాస్ట్ 1000 రూపీస్ అండ్ 1 ఇయర్ వారంటీ వస్తుంది. కెపాసిటీ 1.5 లీటర్ కెపాసిటీ అండ్ 1500 వాటేజ్తో వస్తుంది. ఇందులో స్పెసిఫికేషన్స్ చూసుకుంటే ప్రోడక్ట్ మెటీరియల్ ఫుడ్ గ్రేడ్ స్టెయిన్లెస్ స్టీల్ మెటీరియల్తో వస్తుంది. అండ్ 360 degrees సివెల్ బేస్ ఉంటుంది. అలానే పవర్ ఇండికేటర్ లైట్ కూడా ప్రొవైడ్ చేస్తున్నారు. ఈ ప్రోడక్ట్లో మీకు డ్రై బాయిల్, ఆటో షట్ డౌన్ ఫీచర్స్ని ఇన్బిల్ట్ చేశారు. గైస్, మీకు ఓన్లీ కెటిల్ కావాలి అనుకుంటే జస్ట్ 600 రూపీస్కే వస్తుంది. ఆ లింక్స్ని కూడా కింద డిస్క్రిప్షన్ బాక్స్లో మెన్షన్ చేశాను. అండ్ మన లిస్టింగ్లో టాప్ 1 ఫస్ట్ వన్ వచ్చేసి బిజియాన్ అమేజ్ ప్లస్. ఈ ప్రోడక్ట్ లుక్ ఈ విధంగా సింపుల్గా ఉంటుంది. కాస్ట్ కేవలం 600 రూపీస్ మాత్రమే అండ్ 1 ఇయర్ వారంటీతో వస్తుంది. 1.5 లీటర్ కెపాసిటీ అండ్ 1500 వాట్స్తో ఇన్బిల్ట్ చేసి ఇస్తున్నారు. ఈ ప్రోడక్ట్లో పవర్ ఇండికేటర్ లైట్ ఉంటుంది. కార్డ్లెస్ డిజైన్ అండ్ ఫుడ్ గ్రేడ్ స్టెయిన్లెస్ స్టీల్ బాడీతో మేడప్ అయి ఉంటుంది. ఇందులో కూల్ హ్యాండిల్ ఉంది. అండ్ అలానే ఈ ప్రోడక్ట్లో మనకి ఆటో కట్ ఆఫ్ మోడ్ అండ్ డ్రై బాయిలింగ్ ప్రొటెక్షన్ని ఇన్బిల్ట్ చేశారు. సో గైస్, ఈ వీడియోని ఇంతవరకు చూస్తున్నారంటే చాలా థ్యాంక్స్ గైస్. అండ్ అలానే మీరు ఇంకా మన ఛానల్ని సబ్స్క్రైబ్ చేయకపోతే వెంటనే కింద రెడ్ కలర్లో ఉన్న సబ్స్క్రైబ్ బటన్ని ప్రెస్ చేసి అండ్ పక్కనే వచ్చే బెల్ ఐకాన్లో ఆల్ అని ప్రెస్ చేయడం మాత్రం మర్చిపోకండి. అండ్ మీకు ఈ వీడియో యూస్ఫుల్ అండ్ ఇన్ఫర్మేటివ్గా అనిపిస్తే మర్చిపోకుండా లైక్ చేయండి, మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి షేర్ చేయండి. అండ్ మీకు ఈ ప్రోడక్ట్ లింక్స్ అన్ని కింద డిస్క్రిప్షన్ బాక్స్లో మెన్షన్ చేశాము. మీరు కొనాలనుకుంటే ఆ లింక్స్ ద్వారా వెళ్ళటానికి ట్రై చేయండి. సో దట్ మన ఛానల్కి కూడా కొంచెం హెల్ప్ అవుతుంది. థ్యాంక్ యూ గైస్ ఫ్రమ్ టీమ్ ది బెస్ట్.